청개구리의 후회. 옛날 옛적 푸른 산과 맑은 냇물이 흐르는 마을에 청개구리가 살았어요. 이 개구리는 뭐든지 엄마 말과 반대로 하는 장난꾸러기였어요. 청개구리야, 냇가에 가지 마. 그러면 팔짝팔짝 뛰어 냇가로 가고 청개구리야, 산으로 가야 해. 그러면 일부러 들판으로 가버렸어요. 어느 날 엄마 개구리는 청개구리에게 콩죽을 끓여주었어요. 우리 아가, 뜨거우니까 후후 불어서 먹어야 해. 그런데 청개구리는 괜히 엄마 말을 안 듣고 그대로 꿀꺽. 아, 뜨거워. 하고는 입을 호호 불며 눈물을 찔끔 흘렸지요. 또 하루는 엄마가 빨래를 하러 냇가에 갔어요. 아가, 여기서 얌전히 기다리고 있어야 해. 하지만 청개구리는 기다리는 대신 깡충깡충 뛰어다니다가 그만 진흙탕에 풍덩. 옷이 온통 진흙투성이가 되어 돌아오니 엄마는 한숨을 푹 쉬었어요. 우리 아가는 왜 이렇게 말을 안 들을까. 이렇게 청개구리는 엄마가 하는 말은 뭐든지 반대로 했어요. 엄마 개구리는 속이 타들어갔지만 그래도 아들이 예뻐서 늘 따뜻한 눈길로 바라보며 사랑해 주었어요. 그런데 시간이 흘러 엄마 개구리가 점점 약해지기 시작했어요. 이제는 힘이 없어 예전처럼 혼낼 수도 없었지요. 엄마 개구리는 몸이 점점 약해졌어요. 자신이 떠난 후에도 아들이 반대로 행동할 걸 생각하니 걱정이 되었어요. 얘가 내 말을 늘 거꾸로 들으니 산에 묻어달라고 하면 냇가에 묻겠지? 그래서 엄마 개구리는 마지막으로 청개구리에게 이렇게 말했어요. 얘야, 엄마가 떠나면 냇가에 묻어다오. 엄마는 이렇게 말하면 산에 묻어줄 거라고 생각했어요. 그 말을 들은 청개구리는 가슴이 덜컥 내려앉았어요. 그제야 엄마의 사랑을 깨달았거든요. 이제라도 엄마 말씀을 잘 들어야 해. 그래서 청개구리는 처음으로 엄마 말씀을 그대로 따랐어요. 엄마를 냇가에 곱게 묻고 무덤가에서 눈물을 뚝뚝 흘렸어요. 그런데 비가 내릴 때마다 냇물이 불어나 엄마 무덤이 떠내려갈까봐 걱정이 되었어요. 그래서 비가 오는 날이면 청개구리는 밤새도록 슬피 울었어요. 그래서 지금도 비 오는 날이면 개구리 울음소리가 더 크게 들린다는 이야기가 전해진답니다.